بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ނިޝާން އިއްޒުއްދީން އިއްޒަތުގެ ވެރިޔާ އަލްފާޟިލް ޢަބްދުއްރަޝީދު، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިތާ މިތިބި ދަރިވަރުންނެކޭ އެއްފަދައިން އަޅުގަނޑުވެސް މި މުބާރާތަށް ތައްޔާރުވިއިރު، ވަރަށް ގިނަ ފަރާތްތަކަކާ ބައްދަލުވެ، ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވުނު. މި ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އިހުސާސް ކުރެވުނީ ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަށް ނުފެންނަ ނަލަ ރީތި ތިމާވެއްޓެއް ދުށްބަޔަކު ދުނިޔޭގަ އުޅުންކަން. އާދެ، އަޅުގަނޑަށް އިހުސާސްވީ އެ ބޭފުޅުން ކުޑަކުޑަ ކުއްޖެއްގެ ގޮތުގަ ބޮޑުވަމުން އައިރު، އާދެ، ކުޑަކުޑަ ކުއްޖަކު ބޮޑުވަމުން ދިޔައިރު، ވަގުތުމެ މަޑުނުވެ ވޭތުވެ ދިޔައިރު، ގެދޮރުމެ ކުޑަނުވެ ތަންތަން އޮތްއިރު، ވަޅު ފެން ލޮނުނުވެ ރަނގަޅަށް ހުރިއިރު، ރުއްގަސް މަދުނުވެ ހިތަކަށް އޮތްއިރު، ގިނަގުނަ ރަށްތައް ނުގިރާ އޮތްއިރު، ވިލު ފަޅު ތިލަ ފަރު ހަޑި ނުވެ އޮތްއިރު، ދެކި ދެމި ވާތީ އެ ޒަމާން ދުށް ބަޔަކު އާދެ އުޅުންކަން. އަޅުންގެ ހިތުގަ އުފެދުނު ސުވާލަކީ، އާދެ، އަޅުންމެންނަށް އެ ބޭފުޅުން މި ދުށްފަދަ ރީތި ނަލަ ވެއްޓެއް ދުށުމުގެ ފުރުސަތު ނުލިބުނީ ކޮންމެސް ބަޔަކު އުފުލަން ޖެހިފައިވާ ޒިންމާތަކެއް ނުއުފުލުމުގެ ސަބަބުންނޭ، ކުރަން ޖެހިފައިވާ ކަންތައްތަކެއް ނުކުރުމުގެ ސަބަބުންނޭ. މިއަދު އަޅުގަނޑުމެންގެ މި ވެށި، އަޅުގަނޑުމެންގެ އަތުގަ މިއަދު މިވާ ވަސީލަތްތައް ކުރިއަށް އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން އެންމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޒިންމާތައް ނަގަން. އާދެ، މި ވެށި ހިމާޔަތްކުރުމަކީ ހަމައެކަނި އަޅުންގެ ޒިންމާއެއް ނޫން، ހަމައެކަނި ކިޔަވާ ދަރިވަރުންގެ ޒިންމާއެއް ވެސް ނޫން، ނުވަތަ ވެމްކޯގަ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ޒިންމާއެއް ވެސް ނޫން، މީ އެންމެންގެ ޒިންމާއެއް. އާދެ، މިއަދު އަޅުން އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ތިމާވެށި ހިމާޔަތްކުރުމަކީ އެންމެންގެ ޒިންމާއެއް. ދަންނަވަންތޯ؟ ތިމާވެށި ހިމާޔަތްކުރުމަކީ އެންމެންގެ ޒިންމާއެކޭ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ މާތްވި އިސްލާމް ދީނުގަ މިކަން ކުރުމަށް ބާރު އަޅުއްވާފަ ވާތީ. އަޅުގަނޑުމެން މި ބިންމައްޗަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލީފާވެރިންގެ ގޮތުގަ މިވަނީ އިސްކުރައްވާފަ. އަޅުގަނޑުމެންނާ މި ކާއިނާތުގައިވާ އެންމެހާ ދިރޭ މަޚްލޫޤުންނަށް މާތް ﷲ ވަނީ ތަފާތު ކުރައްވާފަ. ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަކީ ބުއްދި ލިބިފައިވާ ބައެއް. އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ބުއްދީގެ ބޭނުން ކޮށްގެން، އަޅުގަނޑުމެންނަށް ޢިލްމު ޙާޞިލް ކުރުމުގެ ފުރުޞަތު ލިބިފައިވާތީ، މި ޢިލްމުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދު އަޅުގަނޑުމެންގެ މި ވެއްޓަށް ނަޒަރު ހިންގާލަން. އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމުގެ ގޮތުން، މާތް ﷲ ގެ އެންގެވުންތަކަށް ތަބާވުމުގެ ގޮތުން ތިމާވެށި ހިމާޔަތް ކުރަން. އަޅުގަނޑުމެންގެ ދީނުގަ މިކަން އަންގާފައިވާކަން އެނގެންދަނީ އާދެ، ޖިހާދު. ޖިހާދުގެ އަޅުކަމަކީ ކިހާ މަތިވެރި އަޅުކަމެއްކަން މިތާ ތިބި ދަރިވަރުންނަށް ނޭނގިއެއް ނުހުންނާނެ. ނަމަވެސް ދަންނަވަންތޯ، ޖިހާދު ކުރުމުގަ ވެސް އަބޫބަކުރުގެފާނުގެ ރިވާޔަތެއްގަ ވާގޮތުން އާދެ، މުޖާހިދުންނަށް ވަނީ ހަނގުރާމައިގެ މައިދާނުގަ މޭވާ އަޅާ ގަސްތައް ވެސް ކޮށުން މަނާކޮށްފަ. އަޅުމެންނަށް މިކަމުން ވެސް އެނގިގެންދަނީ އާދެ، މުސްލިމުންގެ މައްޗަށް ވެސް ތިމާވެށި ހިމާޔަތް ކުރުމަކީ ވާޖިބެއްކަން. މި ހުރިހާ ކަމަކަށް ވިސްނާލުމުން އަޅުމެންނަށް އެބަ އެނގިގެންދޭ ތިމާވެށި ހިމާޔަތް ކުރުމަކީ އާދެ، އަޅުމެންގެ ޒިންމާއެއްކަން. މީ އަޅުމެންގެ ދީނުގަ މިކަމަށް ބާރު އަޅުވާފަ ވާތީކަން. އާދެ، މިއަދު ކޮންމެ ގައުމެއްވެސް ބާނެފާމާ ދުނިޔޭގަ މަސައްކަތް ކުރަމުން މިދަނީ އެއް ގައުމު އަނެއް ގައުމަށްވުރެ ކުރިއަރާ ދިއުމަށްޓަކާ، އިޤްތިޞާދީ ގޮތުން ކުރި ބޯޓަށް ވާސިލުވުމަށްޓަކާ. މިކަން ކުރުމަށްޓަކާ މިއަދު އަޅުމެން އެބަ ޖެހޭ އެންމެން އެކީ އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތް ކުރަން. އެއީ ވަރަށް ގިނަ ގައުމުތަކުގެ އިޤްތިޞާދު ބަރޯސާވެފަ މިވަނީ ތިމާވެއްޓަށް. އަޅުމެންގެ ރާއްޖެއަށް ނަޒަރު ހިންގާލަމާތޯ، އަޅުމެން ދިވެހިންނަކީ އަޅުމެންނަށް މާތް ﷲ ދެއްވާފަ މިވާ ނިޢުމަތްތަކުން އާދެ، އަޅުމެންގެ ޤުދުރަތީ ރީތިކަމުން ނަފާ ހޯދަމުން އަންނަ ބައެއް. ފަތުރުވެރިން ރާއްޖެއަށް އަންނަނީ ކީއްވެގެންތޯ؟ އާދެ، މޫދާވިލުގެ ޗާލުކަމޭ، ބޯދޭ ފަރާތްތައް ގިނަކަމޭ، ހޯދަން އުފާ އެތަނަށްވުމީ، ޖާދޫގެ ސާހިލް ގައުމީ. އާދެ، މި ރާއްޖޭގެ ޤުދުރަތީ ރީތިކަން ދެކިލުމަށްޓަކާ. ރާއްޖެ ނޫނަސް އާދެ، އެފްރިކާއަށް ނަޒަރު ހިންގާލައްވާ. އެފްރިކާއަށް ފަތުރުވެރިން ދަނީ ކީއްވެގެންތޯ؟ އެތާގެ ޖަންގަލީގެ ތެރޭގަވާ ދިރުންތަކާ ގަސްތައް ބަލާލުމަށްޓަކާ. އެފްރިކާއަށް ދަނީ ދަ ގްރޭޓް ބޭރިއާ ރީފް. އާދެ، އެފްރިކާގެ އެ ފަރުތަކުގެ ނަލަކަމާ ޗާލުކަން ބަލާލުމަށްޓަކާ. އެހެންވެ އަޅުން މި ދަންނަވަނީ، މިއަދު އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ނަފާވެރިކަން ހޯދަން ބޭނުން ކަމުގަ ވަނީނަމަ، އިޤްތިޞާދީ ކުރި ބޯޓަށް ވާސިލްވާން ބޭނުން ކަމުގަ ވަނީނަމަ، ތިމާވެށި ހިމާޔަތް ކުރުމަކީ އެންމެންގެ ޒިންމާއެއް ކަމުގަ ދެކެން އެންމެން އެކީ އެބަޖެހޭ ތިމާވެށި ހިމާޔަތް ކުރަން. އާދެ، ތިމާވެށި ހިމާޔަތް ކުރުމަކީ އެންމެންގެ ޒިންމާއެކޭ އަޅުގަނޑު މި ދަންނަވަނީ، މީ އަޅުގަނޑުމެން އެންމެންނާ އަޅުގަނޑުމެންގެ ސިއްހަތާ ގުޅިފައިވާ ކަމަކަށް ވާތީ. އަޅުގަނޑުމެންގެ ސިއްހަތާ ތިމާވެއްޓާ ގުޅި ލާމެހިފަވޭ އަޅުގަނޑު މި ދަންނަވަނީ ސަބަބުތަކެއް ނެތޭ ނޫން. އަޅުގަނޑުމެންގެ ނަފްސާނީ ސިއްހަތާ ވެސް، އަޅުގަނޑުމެންގެ ޖިސްމާނީ ސިއްހަތާ ވެސް ތިމާވެށި މިވަނީ ގުޅިފަ. ވިސްނާލައްވާ، މިތާ ތިބި ބޭފުޅުން އޮފީސްތަކުގަ މަސައްކަތްކޮށް، 2 ޖަހާ އޮފީސް ނިންމާ ނިކުމެލާއިރު، ތިމާވެށި ތަޣައްޔަރުވެފަ ކުނި ބުނިން ފުރިފަ އޮންނަތަން ފެނިއްޖެޔާ، ކޮބައިތޯ ހިތަށް ލިބޭ ހިތްހަމަޖެހުމެއް؟ ނަމަވެސް ނިކުމެލާފަ ތިމާވެށީގެ ނަލަކަން ފެނުމުން އެ ހިތަށް ލިބޭ ހިތްހަމަޖެހުމަކީ އާދެ ނަފްސާނީ ދުޅަހެޔޮކަން. ހަމަ މިއާއެކު އާދެ، ތިމާވެއްޓަށް ލިބިގެންދާ ގެއްލުންތަކުގެ ސަބަބުން، ތިމާވެއްޓަށް އަޅާ ކުނި ބުނީގެ ސަބަބުން އެކި އެކި ބަލިތައް ފެތުރުމަށް އެބަ މަގުފަހިވެގެންދޭ. މިގޮތުން ޖިސްމާނީ ބަލިތަކުގެ ތެރޭގަ ހިތުގެ ބަލިތަކާ، ނޭވާލާ ނިޒާމްތަކަށް ޖެހޭ ބަލިތަކާ، ލޮލުގެ ބަލިތައް ފަދަ ކެޓަރެކްޓް ޖެހުމަށް އެބަ މަގުފަހިވެގެންދޭ. ހަމަ މިއާއެކު ކެންސަރު ފަދަ ހަމުގެ ބަލިތައް ޖެހުމަށް ވެސް އެބަ މަގުފަހިވޭ. މި ހުރިހާ ކަމަކަށް ނަޒަރު ހިންގާލުމުން އާދެ، ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން ތިމާވެއްޓަށް ގެއްލުން ދިނުމުން އަޅުގަނޑުމެންނަށް ކުރާ ގެއްލުންތަކުން އެބަ އެނގިގެންދޭ އާދެ، ތިމާވެށި ހިމާޔަތް ކުރުމަކީ އެންމެންގެ ޒިންމާއެއްކަން. ދަންނަވާލަންތޯ؟ ތިމާވެށި ހިމާޔަތް ކުރުމަކީ އެންމެންގެ ޒިންމާއެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. ތިމާވެއްޓަށް ގެއްލުން ދިނުމުގެ ސަބަބުން އެތަކެއް މޫސުމީ ބަދަލުތަކެއް އަންނާތީ، މޫސުމީ ގޮތުން ނޭދެވޭ ބަދަލުތަކެއް އަންނާތީ. މިއަދު އަޅުގަނޑުމެން އެންމެން އަތުގަ ކާރެއް އޮވޭ، ސައިކަލެއް އޮވޭ. ދުއްވާ އުޅަނދުފަހަރެއް ނެތް ބޭފުޅެއް މިތާގަ ވެސް މަދުވާނެ. މީގަ ގިނަ ފަހަރު މި ބޭނުންކުރަނީ ޕެޓްރޯލް ފަދަ އެއްޗެހި. ދަންނަވަންތޯ؟ މީގެން އަރާ ހާދުންތަކާ އެކުގާ ދަނީ ވިހަ ގޭސްތަކޭ ޖައްވަން. އަރާ ދިޔުމުން ފަށަލަ ތުނިވީ މިއާ މެދުގާ ޖެހޭ ވިސްނަން. އާދެ، އޯޒޯން ފަށަލަ ތުނިވުމުގެ ސަބަބުން މިއަދު ނަތީޖާއަކީ ކޮބާތޯ؟ މިއަދު ދުނިޔެ ހޫނުވަނީ، ދުނިޔޭގެ ދެ ތަނޑީގާވާ ގަނޑުފެންތައް ވިރި އަޅުގަނޑުމެންނަށް ފެން މަތިވުމުގެ މައްސަލަ. އާދެ، މީ ފެން މަތިވެފަ އޮތް މައްސަލައަކީ. މީ މިއަދު ތިމާވެށި ހިމާޔަތްކުރުން އެންމެންގެ ޒިންމާއެއް ކަމުގަ ދެކެން ޖެހޭ ސަބަބެއް ނޫންތޯ؟ އާދެ، މިކަމުގެ ސަބަބުން ދުނިޔޭގެ ހަނަފަސްކަން ވެސް ވަނީ އިތުރުވެފަ. WHO އިން ހާމަކޮށްފައިވާ ގޮތުގަ ދުނިޔޭގެ ނިސްބަތުން އެކި ކަރަކަރާގެ އެކި ޤައުމުތަކުގަވާ 55 މިލިއަން މީހުންނަށް ހަނަފަސްކަމުގެ އަސަރު އެބަ ކުރޭ. މި ކަންކަމަށް ވިސްނާ މިއަދު ތިމާވެށި ހިމާޔަތް ކުރުމަކީ އެންމެންގެ ޒިންމާއެއް. މޫސުމީ ގޮތުން މި އަންނަ ނޭދެވޭ ބަދަލުތައް ނައްތާލުމަށްޓަކާ ތިމާވެށި ހިމާޔަތް ކުރުމަކީ އެންމެންގެ ޒިންމާއެއް. ނިންމާލަމުން އަޅުން ދަންނަވާލާނީ ތިމާވެށި މިއަދު ހިމާޔަތް ކުރުމަކީ އެންމެންގެ ޒިންމާއެކޭ. އަޅުން ކުރިން ވެސް ދަންނަވާލިހެން މީ ހަމައެކަނި އަޅުންގެ ޒިންމާއެއް ނޫނޭ، ތިޔަ ބޭފުޅުންގެ ޒިންމާއެއް އެކަނި ވެސް ނޫނޭ. އެންމެން އެކުގަ އަތު ގުޅުވާލައިގެން މަސައްކަތް ކުރަންވީ ކަމެކޭ. އާދެ، ނިންމާލަމުން އަޅުން ދަންނަވާލާނީ ހިނގާށޭ ފަރުދުން އެކީ ނިކުމެ ލުޔެއް ދިނުމަށް ތިމާވެއްޓަށް. އެހެންކަމުން އަޅުންގެ އިޚްލާޞްތެރި ދުޢާއަކީ ތިމާވެށި ހިމާޔަތް ކުރުމުގަ މި ކުރެވޭ މަސައްކަތްތަކުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން، ތައުފީޤް ލެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.